हाय फ्रेंड्स, दिस इज शिवकुमार। मेरे चूस्ट शिवकुमार यूट्यूब चैनल। यूट्यूब चैनल लो लेटेस्ट जॉब अपडेट्स एजुकेशन अपडेट्स नोटिफिकेशन्स इवन एवरी डे लेटेस्ट जॉब अपडेट्स अपडेट चेयबड़ता है काबट्टी चैनल फर्स्ट टाइम एवरना विजिट खच्चितंगा चैनल सब्सक्राइब चेसुकोंडी। अदे विधंगा चेप्पबो इनफर्मेशन मीकु उपयोगपड़ुतुंदि काबट्टी खच्चितंगा वीडियो लाइक चेयंडी, अवसरमन्न वाल्लकि मी फ्रेंड्स कैते शेयर चेयंडी। ओके, यह वीडियो फस्ट मन वीडियो इनबोये वीडियो एटे मन की अंगनवाड़ी तेलंगाणा जिला अंगनवाड़ी नोटिफिकेशन अच्छे रिलीज़ सो आ जि संबंध ये जिला रिलीज़ चूदाँटे इकड़ निजामाबाद जि मन की अंगनवाड़ी नोटिफिकेशन अच्छे रिलीज़ इकड़ मन चूस इकड़ क्लियर रेड कलर उन्नीको इंका नोटिफिकेशन रिलीज़ का डिस्ट्रिक्ट्स ग्रीन कलर उत्तम अटे नोटिफिकेशन रिलीज ओपन अने अर्थम इकड़ मैं चूस्ते निजामाबाद जिले में नोटिफिकेशन संबंधी ओपन स्टेटस इश्यू स्टेटस सो दी स्टार्टिंग डेट अंटे एप्लीकेशन स्टार्टिंग डेट चूस्ते मन की अप्रैल 7th नीचे स्टार्ट क्लोजिंग डेट एपड़े अप्रैल 22nd अटे रेपे चांस लास्ट डेट रेप वर्किंग सो दी संबंध पूर्ति क्वालिफिकेशन एजुकेशनल क्वालिफिकेशन अदे विधा एला अप्लाई वीट की संबंधी प्रति विवरा क्षुण्णा दुकान चैनल विवरण के वे मुझे चैनल सब्सक्राइब चूसा वाले खचित चैनल सब्सक्राइब इनफॉर्मेशन नचते लाइक चाहिए फ्रेंड्स के अच्छे शेयर चाहिए। ओके, इप्पुडु चूडंडि इक्कड मन की क्वालिफिकेशन विषयानिकि वस्ते पोस्टुलकु अंटे अंगनवाड़ी टीचर्लु कावच्चु अंगनवाड़ी हेल्पर्लु कावच्चु इक्कड उन्नटुवंटि मनं चूस्तुन्नां कदा वीटिकि संबंधी पोस्टुलकु संबंधी एडुकेशनल क्वालिफिकेशन चूस्ते अर्हत वस्ते मन की जस्ट केवलं 10th क्लास पास अयिनटुवंटि अभ्यर्थुलु अप्लाई चेसुकोवडानिकि अवकाशं उंदि। కానీ మనకి ఎవరు ఎవరు అప్లై చేసుకోవాలి మేలా ఫీమేల్ అంటే కేవలం మహిళా అభ్యర్థులు మాత్రమే అప్లై చేసుకోవాలి। నిజామాబాద్ జిల్లా పరిధిలో ఉన్నటువంటి పలు ICDS ప్రాజెక్టులలో ఈ అంగన్వాడి టీచర్లు గావచ్చు అంగన్వాడి హెల్పర్లకు సంబంధించినటువంటి నోటిఫికేషన్ అయితే రిలీజ్ అయ్యింది। సో వీటికి సంబంధించి ఏజ్ విషయానికి వస్తే వయసు విషయానికి వస్తే మినిమం ఏజ్ ఎంత అంటే 21 అంటే 21 టు 35 ఇయర్స్ మధ్యలో ఎవరైతే ఉంటారో 21 నుంచి 35 సంవత్సరాల మధ్యలో ఉన్నటువంటి మహిళా అభ్యర్థులు ఏ ICDS పరిధిలో అప్లై చేయాలనుకుంటే ఆ ICDS పరిధిలో ఉన్నటువంటి మహిళా అభ్యర్థులు దట్టు పెళ్ళై ఉండాలి, ఆ ఊరికి సంబంధించి ఆ ICDS ప్రాజెక్ట్ పరిధిలో సంబంధించి కోడలై ఉండాలి। సో అలాంటి వాళ్ళు మాత్రమే అప్లై చేసుకోవడానికి అవకాశం ఉంది। ఇక SC ST విషయానికి వస్తే 21 ఇయర్స్ వాళ్ళు ఎవరు ఏజ్ ఉన్న వాళ్ళు ఎవరు కూడా అప్లై చేసుకోకపోతే అవైలబుల్ గా లేకపోతే 18 ఇయర్స్ వాళ్ళని కూడా వాళ్ళకి అలో చేస్తారు అప్లై చేసుకోవడానికి అవకాశం కల్పిస్తారని చెప్తున్నారు। దీనిలాగ How to apply అనే విషయం ఒకసారి చూస్తే ఏ విధంగా అప్లై చేసుకోవాలంటే ద క్యాండిడేట్ హ్యాస్ టు విజిట్ ద వెబ్సైట్ http://www.dcwtz.nic.in అని ఈ వెబ్సైట్ ని ఓపెన్ చేసుకోవాలి। చేసినప్పుడే మనకి ఇక్కడ క్లియర్ గా ఇక్కడ మనం చూసినట్టుగా ఇప్పుడు స్క్రీన్ మీద చూస్తున్నట్లుగా ఈ విధంగా కనిపిస్తుంది। ఏదైతే ఏ డిస్ట్రిక్ట్ అయితే ఓపెన్ అవుతుందో అది మాత్రం గ్రీన్ కలర్ లో కనిపిస్తుంది, మిగతాంతా రెడ్ కలర్ లో కనిపిస్తుంది। స్టెప్ 2 ఏంటంటే బై క్లికింగ్ ద ప్రివ్యూ బటన్ ద క్యాండిడేట్ హ్యాస్ టు వెరిఫై ద డీటెయిల్స్ డిస్ప్లేడ్ ఆన్ ద స్క్రీన్ अंत स्क्रीन डिस्प्ले अवती वेकेंसी चूस नेक्स्ट इमीडियटली आफ्टर सबमिटिंग द एप्लीकेशन दीन तरह पैन इक एप्लीकेशन फॉर्म अने मन एप्लीकेशन फॉर्म क्लिक मन के एप्लीकेशन फॉर्म अने ओपन अवतुदि। एप्लीकेशन फॉर्म अने चूं विधा उसारी इक चूँ एप्लीकेशन फॉर्म ओपन सारी అప్లికేషన్ ఫామ్ ఓపెన్ చేయగానే మనకి ఒక నిమిషం డౌన్లోడ్ అవుతుంది। ఈ విధంగా అప్లికేషన్ ఫామ్ అయితే మనకి కనిపిస్తా ఉంటుంది। దీంట్లో మనకు ఏమేం ఉన్నాయి అనేది ఒకసారి మనం చెక్ చేస్తే ఒకసారి చూడండి, ఫస్ట్ సెలెక్ట్ డిస్ట్రిక్ట్ అన్నాడు, అంటే మనం డిస్ట్రిక్ట్ కి సంబంధించి ఏ డిస్ట్రిక్ట్ కి అప్లై చేస్తున్నాం ఆ డిస్ట్రిక్ట్ సంబంధించిన డిస్ట్రిక్ట్ సెలెక్ట్ చేయాలి। ఇక్కడ చేస్తే మనకి దానికి సంబంధించిన ఇన్ఫర్మేషన్ అనేది ఓపెన్ అవుతుంది। ఇక్కడ చూడండి ఈ విధంగా అంటే అంగన్వాడీ టీచరా पोस्ट अप्लाइंग फॉर अंगनवाड़ी टीचरा मिनी अंगनवाड़ी टीचरा अंगनवाड़ी हेल्परा इदे इदि मनं सेलेक्ट चेसुकोवाल्सि नेक्स्ट दानि तर्वात सेलेक्ट डिस्ट्रिक्ट अनि इक्कड कनिपिस्तुंदि कदा सेलेक्ट डिस्ट्रिक्ट द्वारा सेलेक्ट चेस्ते मनकि आदिलाबाद कुमरंबीद ई विधंगा डिस्ट्रिक्ट नेम्स अयिते डिस्प्ले अवुतायि। दांट्लो निजामाबाद जिल्लाकि अप्लाई चेस्तुन्नां काबट्टि निजामाबाद जिल्लानि मनं सेलेक्ट चेसुकोवाल्सि उंटुंदि। इक्कड स्क्रोल चेस्ते मिगता जिल्लालनि कूडा कनिपिस्तायि मनकि। सो दानि तर्वात सेलेक्ट प्राजेक्ट अन्नाडु अंटे ICDS प्राजेक्ट ए जिल्ला ई जिल्लालो ఏ ICDS ప్రాజెక్ట్ పరిధిలో మనం అప్లై చేసుకుంటామో దానైతే మనం సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది। ఇక్కడ నిజామాబాద్ నేను సెలెక్ట్ చేస్తే మనకి ఈ ICDS ప్రాజెక్టుల పేర్లన్నీ కూడా మనకి అప్పీర్ అవుతాయి। చూడండి ఇక్కడ చూడండి ఆర్మూరా, భీమగల్ల, బోధన, డిచ్పల్లియా, నిజామాబాద్, అర్బనా
ఈ విధంగా మనం ఐసిడిఎస్ ప్రాజెక్ట్ని సెలెక్ట్ చేసుకుని సెలెక్ట్ నేమ్ ఆఫ్ ద అంగన్వాడీ సెంటర్ అప్లయింగ్ ఫర్ ఇది చేసుకున్న తర్వాత ఫర్ ఎగ్జాంపుల్ నేను ఆర్మూర్ అని సెలెక్ట్ చేస్తా ఉన్నా, ఆర్మూర్లో మళ్ళీ మనం ఏ సెంటర్కి అప్లై చేస్తున్నాం అనేది సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. సో ఈ విధంగా మనం అంగన్వాడీ పోస్ట్ అప్లై చేయాలి కాబట్టి అంగన్వాడీ టీచర్ అని నేను చేస్తున్నా, ఇక్కడ సెలెక్ట్ చేస్తే సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఈ విధంగా తర్వాత అప్లికెంట్ నేమ్ అని ఇవ్వడం జరిగింది ఇక్కడ, అంటే మన పేరు అయితే రాయాలి ఇక్కడ. అదేవిధంగా ఫాదర్ నేమ్ ఇక్కడ ఫిల్అప్ చేయాల్సి ఉంటుంది, ఆధార్ నంబరు, అడ్రస్సు, అదేవిధంగా రెసిడెన్స్ సర్టిఫికెట్. దానికోసం మనం ఫైల్ని మనం చూస్ చేసుకోవాల్సి ఉంటుంది. తర్వాత అప్లికెంట్ నేమ్తో పాటు హస్బెండ్ నేము, మొబైల్ నెంబరు, విలేజ్, వార్డు, దీనికి సంబంధించిన ఇన్ఫర్మేషన్ ఇవ్వాలి. తర్వాత క్యాస్ట్ రిజర్వేషన్ అని ఇక్కడ ఉంది కదా, దాన్ని అయితే మనం ఈ విధంగా సెలెక్ట్ చేసుకొని మనం ఫిల్అప్ చేయాల్సి ఉంటుంది. అదర్ తర్వాత నెక్స్ట్ ఇంకేంటంటే క్యాస్ట్ సర్టిఫికెట్ కూడా మనం చూస్ చేసుకోవాల్సి ఉంటుంది. తర్వాత నెక్స్ట్ మనం ఇంకా పైకి స్క్రోల్ చేసి చూస్తే మనకి ఈ విధంగా వెదర్ అప్లికెంట్ ఈజ్ విడోనా ఇవన్నీ డీటెయిల్స్ అయితే అడుగుతుంది. పూర్తి డీటెయిల్స్ అన్ని కూడా మనం ఫిల్అప్ చేసిన తర్వాత కింద రీసెట్ ప్రివ్యూ అని ఉంది, ఇవన్నీ ఒకసారి చూసుకోవాలి. మనం చూసుకున్న తర్వాత అంతా ఓకే అనుకుంటే మనం ప్రివ్యూ ఒకసారి చూసుకొని తర్వాత అప్లై చేస్తే అయిపోతుంది, అంటే సబ్మిట్ అనేది క్లిక్ చేస్తే అయిపోతుంది. సో ఈ విధంగా అయితే ఉన్నాయి. అయితే నిజామాబాద్ జిల్లాలో ఏ ఎక్కడెక్కడ ఏ ఐసిడిఎస్ ప్రాజెక్ట్ పరిధిలో ఎక్కడెక్కడ వేకెన్సీ అనేది ఇట్లా మనం పీడిఎఫ్ అయితే ఈ విధంగా ఉంది. దీనికి సంబంధించిన లింక్ అయితే నేను డిస్క్రిప్షన్ ఇస్తాను, అక్కడ చూసుకొని మీ ఐసిడిఎస్ ప్రాజెక్టుల పరిధిలో ఎక్కడెక్కడ ఖాళీలు ఉన్నాయి, ఏ టీచరా, హెల్పరా, లేకపోతే మీనే అంగన్వాడీ టీచరా, దానికి సంబంధించిన ఇన్ఫర్మేషన్ మీరు చూసుకొని క్లియర్గా అప్లై చేయండి. ఇలాంటి లేటెస్ట్ జాబ్ అప్డేట్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా మీ ఫ్రెండ్స్కి అయితే సబ్స్క్రైబ్ చేసుకోమని చెప్పండి, వీడియో లైక్ చేయండి, మీ ఫ్రెండ్స్కి అయితే షేర్ చేయండి.